충성 차량소사 김창복입니다. 자, 오늘은 스포티지 R이 브레이크 잡을 때마다 좀 떨림 현상도 있고 어쩔 때는 턱턱 끈다. 그래서 제가 시운전을 한번 해보고 여러분들한테 한번 또 내 차가 또 이런 현상이 나오면 빨리 정비업소 가셔서 진단을 받으시기 바랍니다. 근데 이분이 또 차도 휘청거리고 상당히 서스펜션이 좋지 못한 것 같아요. 한번 주행을 해보면서 한번 또 관찰해 보기로 합시다. 자, 여러분, 한가한 도로로 지금 나와 봤습니다. 나와서 제가 스타트를 하면서 차가 내리막길에서 굴러갈 때 브레이크를 살짝 한번 밟아 보겠습니다. 어떠냐, 상당히 여기까지 오는 동안 상당히 좀 위험하다 그런 생각까지 드네요. 한번 자 보시죠. 자, 스타트 해 볼게요. 자, 브레이크를 밟으니까 어떤 분은 또 브레이크라고 그러는데요. 어쩌습니까? 차가 스무스하지 않고 차가 덜컥 그러죠? 예, 덜컥 예, 아주 밑에서 상당히 쿵쿵 치는 소리가 많이 나네요. 쿵 저 브레이크 제가 한번 브레이크를 지금 밟았다 놨다 하거든요. 쿵 예, 이거 달나라도 아닌데 토끼가 방아를 찍고 있네요. 예, 제가 그러면 또 고속주행을 한번 해보겠습니다. 이 정도면 차가 상당히 흔들릴 것 같아요. 예, 속된 말로 우리가 주행하다가 핸들을 살짝 흔들면 차가 뱀이 기어가는 것처럼 그런 느낌을 받을 것 같아요. 예, 상당히 위험한데 차주분이 이걸 오래 타실 것 같아요. 핸들을 살짝 흔들어 보니까 차가 약간 좀 휘청거리네요. 예, 조금씩 흔들어서 보니까 심하게 차체가 지금 많이 흔들리네요. 그럼 가속 페달을 밟았다가 놨다가 할 때도 핸들이 약간씩 한쪽으로 슬쩍 쓸리는 느낌이 들어요. 가속 페달을 살짝 밟을 때마다. 자, 돌려서 제가 이제 리프트에 띄워서 여러분들한테 보여드리겠습니다만은, 지금 예상 부위는 로어 컨트롤 암 부싱이 아마 나갔지 않냐, 이것이 생각이 많이 드네요. 그래서 한번 띄워서 로어 컨트롤 암 부싱이 과연 마모가 진행이 됐는가, 또 다른 부위가 이상이 있는가, 아니면 볼트가 이완돼서 부러졌는가 한번 확인해 보겠습니다. 제가 서서히 출발하면서 브레이크를 한번 잡아 보겠습니다. 타이어가 약간씩 뒤쪽으로 이렇게 움직인 느낌이 나서 카메라를 한번 잡아 보라고 그랬습니다. 잡아 보세요. 자, 드라이브 였고 주행을 한번 해 볼게요. 자, 여러분, 점검을 한번 해보겠습니다. 카메라 이쪽으로 오셔보세요. 자, 이쪽 부분에가 로거 컨트롤 부싱이거든요. 예, 고무가 나가버렸습니다. 또 이쪽 보셔요. 이쪽 보시면 완전히 찢어졌죠. 이 부분에 고무가 찢어진 거 보이시죠? 또 이쪽 와보세요. 이쪽으로. 자, 이 부분이 로거 컨트롤 부싱이거든요. 눌러볼게요. 어떻습니까? 예, 완전히 찢어졌죠. 이 부분이. 그죠? 그리고 이 부싱이 안 나갔으면 누르면 원위치로 복원돼야 되는데 복원이 안 되지 않습니까? 그죠? 완전히 이 부분이 갈라졌어요. 타이어에서 구동력과 제동력의 힘의 전달 경로가, 자, 타이어에서 휠에서 어디 갑니까?
휠 베어링, 허브, 너클까지, 너클이 어쩌습니까? 로워 컨트롤 암이 연결돼 가지고 크로스 멤버에서 부싱으로 연결돼서 크로스 멤버가 차체에 달라붙어 있죠. 그러니까 여러분들이 브레이크를 밟았을 때 힘의 전달, 제동력의 힘의 전달 경로가 결국은 이리 가서 여기까지 이 부분을 이렇게 눌러버린다는 얘기죠. 한쪽으로 치우치게 되죠. 그래서 타이어가 보시면 타이어가 앞뒤로 놀게 돼 있어요. 제가 브레이크 밟을 때마다 이렇게 턱 했던 이유가 바로 이런 이유에서 그래요. 그래서 여러분들이, 시청자 여러분들은 혹시 차가 브레이크를 밟았을 때 털컥 한다든지 쿵쿵 거린다든지 뚝뚝 한다든지 뚝깍 소리가 날 때, 이럴 때는 로워 컨트롤 부싱이랄지 또는 크로스 멤버 볼트가 이완됐다든지 풀어졌다든지 또는 여러가지 이유가 있겠지만 그런 부분을 중점적으로 보셔야 돼요. 그러니까 이걸 로워 컨트롤을 교체를 해서 한번 내일 또 확인을 한번 해 보겠습니다. 근데 이 로워 컨트롤암 이 녀석이 아주 명암이 많습니다. 왜 명암이 많냐? 로워 컨트롤암을 우리가 속된 말로 노가다이 또는 삼각형처럼 생겼다고 보세요. 삼각형처럼 생겼다고 제가 배울 때는 옛날에 삼각다이. 또 이 삼각다이도 우리가 예전에는 우리 선배들은 뭐라고 불렀냐? 개다리. 옛날 차들은 개다리처럼 생겼습니다. 그래서 개다리, 삼각다이, 노가다이, 로워 컨트롤 암. 명암이 아주 많습니다. 그러니까 여러분들이 이 로워 컨트롤 암을 교체를 해서 한번 또 보여드리는데, 여러분들이 운전을 할 때 브레이크를 잡을 때마다 찌걱거리는 소리가 난다, 또는 회전할 때도 찌걱찌걱 소리가 난다, 또는 굴곡을 넘을 때도 찌걱찌걱 소리가 난다. 이 차는 지금 아주 심한 상태에서 들어온 상태예요. 약간 찌걱찌걱 소리가 날 때 좋은 정비 하신 분 찾아가셔서 이렇게 점검을 해서 이렇게 미리미리 교체를 해 주셔야 됩니다. 만약에 교체를 안 하고 그대로 타고 다니시다가 혹시 빗길에서 브레이크를 잡는다든지 이러면 한쪽으로 쏠리는 경우도 있고요, 차가 휘청거리는 경우도 있고, 아까 또 제가 해보니까 좌우로 핸들을 살짝만 흔들었음에도 불구하고 차가 매우 심하게 좌우로 휘청거리는 느낌을 받았어요. 꼭 우리가 뭐랄까요, 약간 썰매 탄 느낌? 아니면 뱀이 기가는 느낌? 이런 느낌이 들더라고요. 그러니까 여러분들이 만에 하나 이런 현상이 나왔다가 가속 페달을 놨다가 급하게 밟을 때도 차가 약간 휘청거리는 느낌이 있을 수 있어요. 그래서 여러분들이 이런 현상이 오면은 반드시 정비업소 찾아가셔서 수리를 맡겨주시기 바랍니다. 그러면 로워 컨트롤 신품을 교체를 해서 한번 또 주행을 한번 해 보겠습니다. 자, 로워 컨트롤 암을 좌측과 우측을 깨끗이 새 것으로 신품으로 교체를 했습니다. 자, 신품을 한번 흔들어 볼까요? 자, 짱짱하죠? 이 부분이 이렇게 완충작용을 같이 해야 됩니다. 자, 힘의 전달 경로가 여기서 크로스 멤버를 거쳐서 부싱을 통해서 크로스 멤버를 거쳐서 차체로 연결되기 때문에 이 부분에가 고무가 고무 부싱으로 다 이렇게 연결이 되어 있어요. 지금 교환한 게 바로 이와 같이 갈라져 버렸거든요. 고무가 보이시죠? 손으로도 움직이네요. 이런 상태까지 쓰시면 차가 브레이크를 잡을 때 털컥 한다든지 또는 고속주행 시 차가 휘청거리게 됩니다. 그래서 매우 위험하죠. 특히 빗길에서 만약에 급브레이크 조작 시 상당히 위험하거든요. 그래서 이제 교체를 해가지고 한번 주행을 한번 해보고 테스트 한번 해보겠습니다. 자, 신품 로워 컨트롤 암, 일명 옛날 말로 개다리 로워 컨트롤 암을 교체를 해서 시운전을 나왔습니다. 과연 우리가 또 브레이크를 밟았을 때 브레이크가 밟았을 때 승차감이 좋은가, 또 아니면 또다시 턱턱 끄는가 한번 해보고 고속주행도 한번 해보겠습니다. 자, 출발해 보겠습니다.
자, 브레이크 한번 밟아 볼게요. 어떻습니까? 다시 한번 더요. 예, 어떻습니까? 아까는 변하기 전에는 턱턱 턱턱 쿵쿵 뭐 이렇게 찍었죠. 뭘 방아를 찍었죠. 근데 지금은 자동차만 움찔움찔 할 뿐 브레이크를 밟았어도 전혀 이상이 없네요. 자, 이제 고속주행 한번 해보겠습니다. (80km에서) 그대로 코너링을 해도 자동차가 전혀 흔들림이 없네요. 좌우로 한번 흔들어 볼까요? 아주 좋네요. 시청자 여러분들도 혹시 내 차가 굴곡을 넘는다든지 또는 그 브레이크를 밟았을 때 찌걱찌걱 소리가 난다, 또는 브레이크를 밟았을 때 뭐 이렇게 쿵쿵 거리는 소리가 난다든지, 또 핸들을 좌우로 틀었을 때 여동을 칠 때 또는 찌걱찌걱 한다든지, 또는 고속주행 시 갑자기 브레이크를 잡았을 때 핸들이 한쪽으로 살짝 기울이면서 텅 그런다든지, 이런 느낌이 오면 반드시 그 정비업소 찾아가셔서 정비를 하셔야지. 만약에 그 고속주행 시 또는 빗길에서 이런 경우는 혹시나 그 급제동 시에 자동차가 스핀 현상이 와서 사고 날 위험도 있어요. 그래서 여러분들이 모든 자동차의 그 사고를 예방 차원에서 반드시 사전에 정비 점검을 철저히 하여 주시기 바랍니다. 감사합니다.